폭염주의보가 점점 확대되며 전국적으로 뜨거워진 오늘이었습니다. 서울은 35.8도로 올해 첫 폭염특보가 내려졌고요. 광주는 37.2도를 기록하며 역대 가장 더운 6월이었습니다. 내일도 마찬가지로 전국 곳곳에 폭염특보가 이어지겠습니다. 야외 활동하실 때 무리하지 않도록 주의하셔야겠습니다. 이런 더위를 씻겨줄 첫 장마가 제주에 오늘 시작됐습니다. 본격적인 우리나라 여름 날씨가 나타나겠는데요. 모레 아침까지는 강하고 많은 양의 비가 예상됩니다. 또 돌풍과 벼락을 동반해 요란하게 내리기도 하겠습니다. 특히 제주 산지에 최대 200mm 이상의 비가 내리겠고요. 시간당 30mm가 쏟아지는 곳도 있는 만큼 주의하셔야겠습니다. 또 아침부터 밤까지는 남부 지역에도 적게는 5에서 많게는 20mm까지 내리겠습니다. 제주와 전남은 비와 함께 바람도 강합니다. 현재 제주에 강풍주의보가 내려졌고요. 제주 산지에는 순간시속 90km 이상의 강한 바람으로 인해 서해 남부 해상과 제주도 해상에서 물결도 높게 일겠습니다. 정체전선의 영향을 받지 않는 중부 지역은 더운 날이 계속되겠습니다. 낮에 서울과 대전이 35도, 수원과 홍성 34도, 고양은 36도로 대부분 35도 안팎까지 오르겠습니다. 남부 지역의 더위는 장마의 영향으로 잠시 쉬어갑니다. 대구가 32도, 부산과 창원 28도, 목포와 여수는 26도가 예상됩니다. 당분간 주말까지 제주와 남부의 비 소식이 잦겠고요. 중부의 더위는 계속되겠습니다. 지금까지 날씨였습니다.